봄이 되면 기침, 재채기를 달고 사는 A씨는 오늘도 알레르기 증상 때문에 괴롭습니다. 오늘은 꽃가루 알레르기 대처와 예방법에 대해 알아보도록 하겠습니다. 꽃가루 알레르기는 꽃이 개화하면서 미세한 꽃가루가 공기 중을 떠다니다가 눈, 코, 폐로 들어가면서 발생합니다. 꽃가루 위험 지수 확인 방법은 기상청 날씨누리에서 자세한 지수와 내용 확인이 가능합니다. 꽃가루 알레르기 대처법에는 외출 시간 조절, 꽃가루 알레르기 유발하는 음식 주의, 코 세척이 있습니다. 예방에 좋은 방법으로는 꽃가루 노출 줄이기, 청결한 실내 공간, 환절기마다 꽃가루 알레르기 검사 받기가 있습니다. 실외 활동이 많아지는 따뜻한 봄. 예방법과 대처법을 잘 숙지해 봄을 즐기시기 바랍니다.